แต่ก่อนว่างงานเป็นเฮ็ดนาเนาะค่ะเนาะ บัดนี้เพิ่นเลยมีโครงการมาบอกว่าให้เป็นไอ้บริบาล ก็รู้สึกดีใจเนาะค่ะ ภูมิใจที่เจ้าของได้มาเฮ็ดงานตรงนี้เนาะค่ะเนาะ ก็ดูแลผู้ป่วย เฮาก็ได้บุญนำ เฮาก็ได้ค่าตอบแทนนำ แต่ว่าก็ถือว่ามันก็โอเคอยู่เนาะค่ะ ดีกว่าเฮาอยู่ซื่อๆ เนาะ เฮาก็มีรายได้ประจำ ขอบคุณ สปสช. เนาะค่ะเนาะ ที่มีโครงการดีๆ มาให้ แล้วก็ขอบคุณ อบต. แล้วก็ขอบคุณอนามัยบ้านเฮา แล้วก็ขอบคุณผู้นำต่างๆ เทศบาล ที่แน่ๆ ก็ สปสช. เนาะ เพิ่นนำโครงการดีๆ จั่งซี้มาให้ผู้ที่ว่างงานตกงานเนาะค่ะเนาะ เฮาก็สิมีงานทำประจำเนาะ ก่อนอื่นก็ขอขอบคุณทางรัฐบาล ทางหน่วยงานที่ให้ความสนใจ ให้ความดูแล ซึ่งปัจจุบันนี่ก็ถือว่าเพิ่นเอาใจใส่ บ่ว่าสิรัฐบาลชุดใด ก็ถือว่ามีความสำคัญกับคนป่วย โดย สปสช. ก็ถือว่าเป็นหน่วยงานที่ตั้งต่อ ให้เพิ่งพาอาศัยได้ครับ ก็ขอขอบคุณทาง สปสช. ที่ได้มาวันนี้นะครับ ขอบคุณเป็นอย่างสูงครับ ขอบคุณครับ